그렇지. 기계가 사기가 많이 쓰고 있는 거지. 이게 많이 바쁩니다. 그리고 분명히 착하거나 뭐 하나도 그 그렇게 하자고 힘들지. 이런 식으로 갔었거든요. 겉바고 힘들겠다. 아니, 맞아. 근데 그런 게 정말 해준다면 안 했을게. 저기 여러 가지 샀었어. 짜고 부평 가서 그것을 이제 카드로 샀는데 희주이가 거기를 막았더라고. 그래서 그냥 막 또 강북 딸이 사주가 내년 아니 지가 생일도 온다지 맨날 일어났어. 생일도 안 온다고 그런가 봐. 몰라. 아, 신랑도 식었구만. 여기서 일 안 한 게. 그래. 그다 윤배 생에서 그래. 무슨 내가 와서 그래. 그래. 너는 꼴도 거기 있어. 지금도 거식이 걸려지네? 나쁘기래? 아니, 근데 나쁘기 안 돼. 은지요. 못하고. 힘들면 자기고, 뭐 떨어지면 걸려도 깎아도 되고 해야지. 그렇지. 그지. 물론, 거기도.
응? 몇 시에 잘난가? 이제는 갈게. 아이고, 매. 어디? 뭐지? 우리 집가 뭔 집이라겠어? 베트남이지? 그러면 여기 문 닫았어, 니가? 에이구. 무슨 있을까? 우리 집이 뭔 집이라고? 응? 아니야, 같은 거야.